నమస్కారం. ఈ న్యూస్ కి స్వాగతం. ముందుగా హెడ్లైన్స్ చూద్దాం. గాజువాకలో కామాక్షి ఎంటర్ప్రైజెస్ మోసం. నిరుద్యోగులకు ఉద్యోగాలు ఇప్పిస్తానంటూ లక్షలు దోచిన వైనం. హుస్నాబాద్ లో లబ్ధిదారులకు చెక్కులు ఫ్యాన్ల పంపిణీ. హుస్నాబాద్ ఎమ్మెల్యే సతీష్ కుమార్ చేతుల మీదుగా అందచేత. చింతలపూడిలో హెచ్పీ పెట్రోల్ బంక్ లో అగ్ని ప్రమాదం. భయాందోళన చెందిన స్థానికులు. శ్రీవారి సేవలో జబర్దస్త్ కమెడియన్ చమక్ చంద్ర. తీర్థ ప్రసాదాలు అందజేసిన ఆలయ అధికారులు. విశాఖ జిల్లా గాజువాకలోని ఆటోనగర్లోని కామాక్షి ఎంటర్ప్రైజెస్ నిరుద్యోగులను మోసం చేసింది. రష్యా పంపించేందుకు 10 మంది నిరుద్యోగుల నుంచి లక్షలు వసూలు చేసినట్లు బాధితులు ఆవేదన వ్యక్తం చేశారు. తమిళనాడుకు చెందిన నిరుద్యోగులు 3 నెలలుగా ఇబ్బందులు పడుతున్నారని, డబ్బులు ఇచ్చేయండి అని అడిగినందుకు 2 నిరుద్యోగులను నిర్వాహకులు చితకబాదారని వాపోయారు. ఆధారం లేకుండా చేసేందుకు నిరుద్యోగుల మొబైల్స్ను ధ్వంసం చేశారని గాజువాక పోలీసులకు ఫిర్యాదు చేశారు. இந்த மாதிரி ஏஜெண்ட் வந்து கால் பண்ணி நாங்கள் ரஷ்யாவுக்கு உங்களை அனுப்புகிறோம் அப்படின்னு சொல்லி கால் பண்ணாங்க. நாங்கள் கால் பண்ணி அவங்கள்ட்ட கேட்டோம், நீங்கள் அனுப்புகிறங்களா அப்படின்னு சொன்னதும், சரி நான் அனுப்புகிறேன், உறுதி அனுப்புகிறேன் அப்படின்னு சொன்னார். நாங்கள் காசு வந்து கொரியர் மூலமா எங்களோட பாஸ்போர்ட்டோ காசு எல்லாம் ஒரு அக்கௌண்ட்டுக்கு அனுப்பினோம். அனுப்பி மறுபடியும் ஒரு வருஷமாக வீட்லேயே இருந்தோம். அவர் இன்றைக்கி நாளைக்கு அனுப்புகிறோன்னு சொன்னார் அப்படின்னு சொல்லிட்டு சரி வெயிட் பண்ணி இருந்தோம். அப்புறம் கால் பண்ணி ஒரு நாள் உங்களுக்கு ரெடி ஆகிடுச்சு, 1 மாதத்தில் நாங்கள் வந்துடுவோம் அப்படின்னு சொல்லி இங்கே வர சொன்னார். இங்கே வந்தோம், 3 மாதமாக வெயிட் பண்ணுறோம், இன்றைக்கி நாளைக்குன்னு சொல்லிட்டு தான் இருக்கிறார். ஒன்று இது வரைக்கும் அனுப்பலை. ஆனால் நேற்று ஒரு 2 நாளைக்கு முன்னாடி ஃபோன் பண்ணி உங்களுக்கு காசு தரோம் அப்படின்னு சொல்லி வர சொன்னாங்க. போனோம். போன பிறகு அந்த செட்ரு எல்லாத்தையுமே க்ளோஸ் பண்ணிட்டாங்க. அவங்க கம்பெனி செட்ரு, அந்த இன்ஸ்டியூட் இது செட்ரு க்ளோஸ் பண்ணிவிட்டு எங்கள் மொபைல்லாம் வாங்கிட்டாங்க. மொபைலை வாங்கி உடனே என்ன செஞ்சாங்க, எவிடன்ஸ் வச்சுக்கிறியா மொபைலில், ரெக்கார்ட் பண்ணுறியா அப்படின்னு சொல்லிட்டு மொபைலை வந்து வேகமாக உடச்சிட்டாங்க. உடச்சிட்டு எங்கள் பக்கத்தில் அந்த பேட்டி கொடுத்த அந்த பையனோட சட்டை பிடிச்சி அவனை அடித்து அவங்கள கன்னத்தில் அரைஞ்சாங்க. அரைஞ்ச உடனே ஏன் அரைஞ்சிங்க அப்படின்னு சொல்லிட்டு கேட்டதுமே அங்கேருந்து இன்னும் 4 பேர் என்ன செஞ்சாங்க, சடனாக வேகமாக உடையாந்து ராடு அதெல்லாம் எடுத்து என் கையில் படார்னு அடித்தாங்க. தடுத்து தடுத்ததும் மறுபடியும் நீ என்ன தடுக்கிற, உன்னை கொன்றுவோம், இங்கே யாரும் உன்னை கேட்க முடியாது, நீ தமிழ்நாட்டிலேருந்து இங்கே வந்து ரவுடிசம் பண்ணுறியா அப்படின்னு கேட்டாங்க. நாங்கள் ரவுடிசம் பண்ணல, நாங்கள் எங்களோட தேவையை தான் நாங்கள் கேட்டோம், நீங்கள் அனுப்புறேன்னு சொன்னாங்க, அனுப்பலன்னா எங்கள் காசையும் பாஸ்போர்ட்டும் கொடுத்தா நாங்கள் ஊருக்கு போயிடுவோம், இதை தான் நாங்கள் கேட்டோம். அதுக்கு மிரட்டுறாங்க, ஆள் வச்சு அடிக்கிறாங்க, 4 பேர் 5 பேர் கூட்டிகிட்டு செட்டரை மூடி எங்களை அடிக்கிறாங்க. நீங்கள் எதுவும் பண்ண முடியாது, போலீஸ்கிட்ட போனாலும் நாங்கள் காசு கொடுத்து உங்கள் காசையே கொடுத்து உங்களே அடிப்போம், இங்கே யாரும் உங்களுக்கு ஹெல்ப் பண்ண மாட்டாங்க. நான் 40,000, என்னோடய தோழர்கள்லாம் நிறைய பேர் காசு கட்டிக்கிறாங்க, அவங்க 40 7 பேர் 10 பேர் இருக்கிறோம் மொத்தம். இன்னும் ஊரில் வந்து இன்னும் 5 பேர் இருக்கிறாங்க, அவங்களுக்கு காசு கட்டிக்கிறாங்க ஆனால் இங்கே வரல. நாங்கள் தான் இங்கே இருக்கிறோம், அவங்க ஃபெஸ்டிவலுக்கு பொங்கலுக்காக அவங்க ஊருக்கு போயிட்டாங்க. கஷ்டமாக இருக்குது, நாங்கள் அதே அதையும் போய் பார்த்துட்டு வரோம் அப்படின்னு சொல்லிட்டு போனாங்க. இப்போ வராங்க, எல்லாம் இங்கே வராங்க. அதுக்குள்ளே இவங்க ஃபோன் அடித்து எங்களை இந்த மாதிரி பிளான் பண்ணி அடிச்சிட்டாங்க. ஸ்ரீ காமாட்சி கேர் ஹாஸ்பிட்டல் எம்டி டாக்டர் தாடிவலச தேவராஜு தன தந்திரி சங்கர் ஞாபகார்த்தம் தாடிவலச பிரதர்ஸ் குமார் சுரேஷ் ஏடுகொண்டலு சககாரத்தோ ஒங்கோலு ரிம்ஸ் பிரபுத்வ ஜில்லா வைத்தியசாலக்கு 10 ஸ்ட்ரக்சர்லு 4 வீல்சேர்லனு ஹாஸ்பிட்டல் சூப்ரண்டெண்ட் டாக்டர் டி ஸ்ரீராமுலுக்கு அந்தச்சேசார். ఈ సందర్భంగా రిమ్స్ సూపరింటెండెంట్ డాక్టర్ రాములు మాట్లాడుతూ శ్రీ కామాక్షి కేర్ హాస్పిటల్ సేవలను అభినందించారు. ప్రస్తుతం కోవిడ్ 3rd వేవ్ నేపథ్యంలో స్ట్రెచర్స్, వీల్ చైర్స్ చాలా అవసరం ఉంటాయన్నారు. ప్రభుత్వం అన్ని రకాలుగా సౌకర్యాలు కల్పిస్తున్నప్పటికీ దాతల సహాయం కూడా తోడైతే ఎక్కువ మంది ప్రకాశం జిల్లా ప్రజలకు మరింతగా వైద్య సేవలు అందించవచ్చని అన్నారు. రిమ్స్ హాస్పిటల్ తరపున ప్రశంసాపత్రాన్ని తాడివలస దేవరాజుకు అందజేశారు. ఈ సందర్భంగా డాక్టర్ తాడివలస దేవరాజు మాట్లాడుతూ గతంలో చీరాల గవర్నమెంట్ హాస్పిటల్కు స్ట్రక్చర్లు, వీల్ చైర్లు అందచేయడం జరిగిందని చెప్పారు. ప్రకాశం జిల్లాలో ఒంగోలులో ఎంతోమంది పేదవారికి వైద్య సేవలు అందిస్తున్న రిమ్స్ హాస్పిటల్కి తమ తండ్రి గారైన తాడివలస శంకర్ జ్ఞాపకార్థం శ్రీ కామాక్షి కేర్ హాస్పిటల్ తరపున తాడివలస బ్రదర్స్ వీటిని అందించడం జరిగిందని తెలిపారు. ఇలా చేయడం తమకు ఎంతో సంతోషంగా ఉందని తెలిపారు. ఎంతోమందికి వైద్య సేవలను అందించే ప్రభుత్వ హాస్పిటల్స్ అభివృద్ధికి దాతలు ముందుకు రావాలని పిలుపునిచ్చారు. మరి తనకు ప్రజాసేవ పట్ల ఉన్న అంకిత భావాన్ని ఇది తెలియజేస్తుంది. ఇంతకుముందు నాకు నేను బ్యాక్ తను చెప్పారు, ఇప్పుడు డొనేట్ చేస్తాం సార్ అని. ఈరోజు మరి వాళ్ళ తండ్రి జ్ఞాపకార్థం ఇది హాస్పిటల్ డొనేట్ చేయడం జరుగుతుంది. అందుకు వాళ్ళని ఎంతో అభినందిస్తున్నాను. మనకు ప్రభుత్వం ఎంత ఇచ్చినా కూడా వేరేంటి వల్ల చాలా డ్యామేజ్ అవుతుంటాయి ఇన్స్ట్రుమెంట్స్.
శ్రీ కామాక్షి కేర్ హాస్పిటల్ మరియు మా నాన్నగారైన శంకర్ గారి పేరు మీద గతంలో చీరాలలో చీరాల గవర్నమెంట్ హాస్పిటల్కి స్ట్రక్చర్లు వీల్ చైర్లని అందించడం జరిగింది. అదేవిధంగా ప్రకాశం జిల్లాలో ఎంతోమంది చీరాల ప్రాంత ప్రజలకి మరియు ప్రకాశం జిల్లాలోని అనేక ప్రాంత ప్రజలకి ఎంతో వైద్య సేవలను అందిస్తున్నటువంటి రిమ్స్ హాస్పిటల్కి ఈరోజు హాస్పిటల్ సూపరింటెండెంట్ అయినటువంటి డాక్టర్ శ్రీరాములు గారికి వీల్ చైర్స్ని 10 వీల్ చైర్స్ని 4 స్ట్రక్చర్స్ని నాన్నగారైన తాడివలస శంకర్ గారి జ్ఞాపకార్థం ఈరోజు అందించడం జరుగుతుంది. ఈ విధంగా అందించడం ఎంతో ఆనంద ఎక్కువ ఉంటుంది కాబట్టి ప్రభుత్వ జనరల్ హాస్పిటల్లో ఎన్నిచ్చినా కూడా ఒక పీరియడ్ టైం డ్యామేజ్ అవుతుంటాయి. అందువల్ల మనకు అవసరం అనేది చాలా ఉంటుంది. ఇలాంటి ఇప్పుడు మనము థర్డ్ వేవ్లో ఎంటర్ అవుతున్న క్రిటికల్ స్టేజ్లో మనకు ఈ స్ట్రక్చర్లు వీల్చైర్లు చాలా అవసరం ఉంటుంది సీరియస్ కేసులు తీసుకెళ్ళడానికి. ఇది ఎంతో ఉపయోగపడుతుందని తెలియజేస్తూ వారికి ఈ డొనేట్ చేసినందుకు మన ప్రభుత్వ హాస్పిటల్కి మనస్ఫూర్తిగా అభినందిస్తూ మరి ఇలాంటి సేవా కార్యక్రమం ఇంకా ముందుకు తీసుకోవాలని కోరుతున్నాను. రాజన్న సిరిసిల్ల జిల్లా ముస్తాబాద్ మండల కేంద్రంలో రాష్ట్ర ప్రభుత్వం చే నిర్మాణం చేపట్టిన 156 ఇండ్లను లబ్ధిదారులకు పంపిణీ చేయడం సంతోషంగా ఉందని, అలాగే మండలంలోని ఒంటరి మహిళల కోసం మరికొంత స్థలాన్ని సేకరించి స్థానిక మంత్రి కేటీఆర్ దృష్టికి తీసుకెళ్లి అలాంటి వారికి కూడా ఇళ్ల నిర్మాణం కోసం ప్రత్యేకంగా ప్యాకేజ్ వచ్చేలా చూస్తానని తెలిపారు. దేశంలో ఎక్కడా లేని ఇలాంటి పథకం ద్వారా పేద ప్రజలకు మేలు జరుగుతుందని ఇలాంటి స్కీమ్ ప్రవేశపెట్టిన ముఖ్యమంత్రికి ప్రత్యేక అభినందనలు తెలిపారు. అనంతరం మండల రైతు సమన్వయ సమితి అధ్యక్షులు కల్వకుంట్ల గోపాలరావు మాట్లాడుతూ రూపాయి ఖర్చు లేకుండా ప్రభుత్వ స్థలంలోనే ప్రభుత్వమే ఇండ్లు నిర్మించి ఉచితంగా పంపిణీ చేయడం చాలా గొప్ప విషయమని అన్నారు. ఇంకా కొంతమంది లబ్ధిదారులు మిగిలి ఉన్నారని, వారికి రెండో విడతలో ఇళ్లు వచ్చేలా చూస్తామని, లేదా వారికి స్వంతంగా స్థలం ఉండి ఉంటే వారి స్వంత స్థలంలోనే ఇళ్ల నిర్మాణం చేసుకునేందుకు ప్రభుత్వం తరపున సహాయం అందేలా ఏర్పాటు చేస్తామని చెప్పారు. కారణం నా దృష్టిలో మాత్రం ఎంఆర్ఓ గారే. ఆ ఎంఆర్ఓ గారికి ముస్తాబాద్ ప్రజలందరి తరఫున కూడా మేము ప్రత్యేకమైన ధన్యవాదాలు తెలియజేస్తా ఉన్నాం. మళ్ళొకసారి కేటీఆర్ గారికి ప్రత్యేకమైన ధన్యవాదాలు తెలియజేసుకుంటూ ముగిస్తున్నాం. లబ్ధిదారుల అందరికీ మనస్ఫూర్తిగా ధన్యవాదాలు. ఇవాళ ముస్తాబాద్లో చాలా రోజుల నుంచి మన ముఖ్యమంత్రి గారు గొప్ప దూరదృష్టి పెట్టి ఇల్లు లేని పేదవాళ్ళు ఉన్నారనే ఆలోచన మీద డబుల్ బెడ్రూమ్లు కట్టి వారు ముందే మన ముందు ఉంచిర్రు. వాటిని సిద్దిపేట జిల్లా అక్కన్నపేట మండల కేంద్రంలోని స్థానిక ఎంపీడీఓ కార్యాలయంలో సీఎం రిలీఫ్ ఫండ్ చెక్కులను, తెలుపు కార్డు కలిగిన డ్వాక్రా గ్రూప్ మహిళలకు 28 వర్డ్స్ బిఎల్ ఎఫిషియన్సీ ప్యానల్ను హుస్నాబాద్ ఎమ్మెల్యే వడితల సతీష్ కుమార్ పంపిణీ చేశారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ 4000 రూపాయల ధర ఫ్యాన్ను కేవలం 500 రూపాయలకే పంపిణీ చేస్తున్నామని అన్నారు. మంత్రి తన్నీరు హరీష్ రావు సిద్దిపేట కలెక్టర్తో మాట్లాడి వారి అనుమతితో 271 ఫ్యాన్లు శాంక్షన్ చేశారని తెలిపారు. ఈ ఫ్యాన్లను అక్కన్నపేట మండలానికి మాత్రమే ఇవ్వాలని కోరడం జరిగిందన్నారు. అనారోగ్యంతో హాస్పిటల్ పోయి వైద్యం చేయించుకున్న తర్వాత వారు ఆ ఒక పేషెంట్ బిల్స్ అని కట్టిన తర్వాత డిశ్చార్జ్ అయిన తర్వాత మా ఆఫీస్కి వచ్చి మాకు ప్రభుత్వం నుంచి వెళ్ళి సహకారం అందాలి అని చెప్పి అప్లికేషన్ కనుక పెట్టుకుంటే ముఖ్యమంత్రి సహాయ నిధి నుంచి వెళ్ళి వాళ్ళందరికీ కూడా వాళ్ళు కట్టిన బిల్కి 20% 30% వాళ్ళ యొక్క పరిస్థితి బట్టి వాళ్ళకు పేమెంట్ జరుగుతున్నది. దాని ప్రకారంగా దాని భాగంగానే ప్రతీ నెల కూడా మా దగ్గర దాదాపు 100 నుంచి 150 మంది అనారోగ్యం వాళ్ళై మళ్ళీ మంచిగా హాస్పిటల్ నుంచి బిల్లు కట్టుకొని ఇంటికి వచ్చిన తర్వాత
ముఖ్యమంత్రి సహాయ నిధి కోసం అప్లికేషన్ పెట్టుకోవడం జరుగుతున్నది. దాని ప్రత్యేకంగా దానికోసం ఒక వింగే మా దగ్గర మా క్యాంప్ ఆఫీస్లో ఉంది. వాళ్ళందరినీ కూడా ముఖ్యమంత్రి సహాయ నిధి కోసం పంపిస్తే వాళ్ళందరూ కూడా మళ్ళీ తిరిగి చెక్స్ రావడం జరుగుతుంది. సహాయ నిధి నుంచి చెక్స్ రావడం ద్వారా ముఖ్యమంత్రి కేసీఆర్ గారు ప్రతి ఒక్కరు కూడా అండగా ఉంటానని చెప్పి అయితే మాట ఇచ్చిందో అవి వాళ్ళందరూ కూడా చెక్స్ రావడం జరుగుతుంది. ప్రక్రియలో కూడా కనీసం 2 నుంచి 3 నెలల దాకా ప్రక్రియ మొత్తం జరుగుతుందని చెప్పి తెలియజేస్తున్నాను. హాస్పిటల్ నుంచి వారు మళ్ళీ డిశ్చార్జ్ అయిన తర్వాత టీడీపీ అధినేత చంద్రబాబు నాయుడు మరియు నారా లోకేష్ నగర నియోజకవర్గ తెలుగుదేశం పార్టీ ఇన్ఛార్జ్ గాలి భానుప్రకాష్ సంపూర్ణ ఆరోగ్యంతో అతి త్వరలో ప్రజాక్షేత్రానికి వచ్చి ప్రజలతో మమేకం కావాలని, ఆయన ఆరోగ్యం కోసం నగరపట్నంలోని దేశమాలయంలో ప్రత్యేక అభిషేకాలు అర్చనలు పూజలు నిర్వహించి పేద ప్రజలకు అన్నదానం మరియు అమ్మవారికి 151 టెంకాయలు కొట్టి ప్రార్థన చేశారు. ఓ కింద పోయినాదా? కింద పోయినా గోతాలు ఉండదు. కింద పోయినా మున్సిపాలిటీలో పనిచేసే కార్మికులు అవుట్సోర్సింగ్ కార్మికులకు సమాన పనికి సమాన వేతనం ఇవ్వాలి, సీనియారిటీ ప్రకారం పర్మినెంట్ చేయాలి. ఏఐటీయూసీ చిత్తూరు జిల్లా నగర నియోజకవర్గ కార్యదర్శి కోదండయ్య, పట్టణ నాయకులు బాషా డిమాండ్ చేశారు. మున్సిపల్ వర్కర్స్ యూనియన్ రాష్ట్ర కమిటీ పిలుపు మేరకు నగర ఎంఆర్ఓకి వినతిపత్రం సమర్పించారు. ఎన్నికల మేనిఫెస్టోలో ఇచ్చిన విధంగా ప్రభుత్వ రంగాల్లో కాంట్రాక్ట్ అవుట్సోర్సింగ్ కార్మికులను పర్మినెంట్ చేయాలని, అదేవిధంగా కార్మికులకు ఇవ్వాల్సిన సుప్రీంకోర్టు ఆదేశాల మేరకు సమాన పనికి సమాన వేతనం అమలుపరచాలని, కనీస వేతనం 24,000 ఇవ్వాలని డిమాండ్ చేశారు. ప్రభుత్వ కాంట్రాక్ట్ ఉద్యోగులను వెంటనే ఆరు జిల్లాల కార్మికుల ఐక్యత, కనీస వేతన 24,000 రూపాయలు కొత్త పిఆర్సీ మాకొద్దు, ఆదిలాబాద్ జిల్లా సిరికొండ మండల కేంద్రంలో సిరిచెల్మ కవ్వాల్ టైగర్ రేంజ్ అధికారి వహాబ్ అహ్మద్ తమ సిబ్బందితో కలిసి ఏకకాలంలో వడ్రంగులు, కలప స్మగ్లింగ్కు సంబంధించిన స్థావరాలపై మూకుమ్మడిగా ఆకస్మిక తనిఖీలు చేపట్టారు. ఈ తనిఖీలో అక్రమంగా నిల్వ ఉంచిన సుమారు 60,000 రూపాయల విలువగల టేకు కలప సైజులను, కలప దుంగలను స్వాధీనం చేసుకోవడం జరిగిందని సిరిచెల్మ ఫారెస్ట్ రేంజ్ అధికారి వహాబ్ అహ్మద్ తెలిపారు. స్వాధీనపరుచుకున్న కలపను ఇచ్చోడ మండల కేంద్రంలో గల ప్రభుత్వ కలప డిపోకు తరలించామని, కేసు నమోదు చేసుకుని దర్యాప్తు చేస్తున్నట్లు ఫారెస్ట్ రేంజ్ అధికారి వహాబ్ అహ్మద్ తెలిపారు. ఇంతకుముందు కూడా పాత కేసులు ఏమైనా ఉన్నా అది తీసి మేము చర్య కొరకు మేము మా పై అధికారులకు రాస్తున్నాం. వాళ్ళని చర్య తీసుకుంటాం. ఇంకోసారి ఇట్లా ఏమైనా కర్ర కానీ ఏదైనా కానీ ఎక్విప్మెంట్ కానీ ఏదైనా కానీ ఎవరైనా కానీ ఎలాంటికి బాధపడితే మేము కఠిన చర్యలు తీసుకుంటాం. వీలైతే పీడియా సమోద చేసేటందుకు కూడా మేము పై అధికారులకు ప్రపోజల్ పంపుతాం. మరి చూడాలి నికాల్ జాతే అందరు లేదు సార్ ఖమ్మం జిల్లా వైరా మున్సిపాలిటీలో జరుగుతున్న డ్రైనేజ్ నిర్మాణ వ్యవహారంలో అధికార పార్టీ 2 వర్గాలుగా ఏర్పడి వర్గ విభేదాలతో
డ్రైనేజ్ నిర్మాణాన్ని తాత్కాలికంగా నిలిపివేశాయి. ఆర్ఎండ్బి అధికారులు, మున్సిపాలిటీ అధికారులు, వైరా పట్టణాభివృద్ధి అధికారులు ప్రకారం నిర్మాణం చేయగలరు, కానీ స్థానిక ప్రజలు, ప్రజాప్రతినిధులు వర్గ విభేదాలతో వారికి సంబంధం లేని విషయంలో జోక్యం చేసుకోవడం వల్ల వైరా పట్టణాభివృద్ధికి ఉన్నతాధికారులు వెంటనే స్పందించి సత్వరమే ఈ విషయంపై అధికారులు ప్రభుత్వ ఎన్ఆర్ఎంఎస్ ప్రకారం నిర్మాణం చేపట్టి వైరా పట్టణ అభివృద్ధి చేయాలని, ఎన్ని ఆటంకాలు వచ్చినా అధికారులు వారికి ఇచ్చిన ఆర్డర్ ప్రకారం డ్రైనేజ్ నిర్మాణం చేపట్టి వైరా పట్టణ అభివృద్ధికి తోడ్పడాలని సిపిఐ నాయకులు డిమాండ్ చేశారు. దాంట్లో వ్యవసాయ శాఖ చాలా నిర్లక్ష్యం వహిస్తుంది, కాబట్టి మేము అగ్రికల్చర్ ఆఫీసర్ ఏవో గారిని కలవడానికి వచ్చినాం. మా కౌన్సిలర్లు, మున్సిపల్ కౌన్సిలర్లు కూడా మాకు సహకరించారు, వాళ్ళు కూడా వచ్చి ఇక్కడ ధర్నాలో కూర్చున్నారు. ఖచ్చితంగా వ్యవసాయ శాఖకు సంబంధించిన భూములు సమగ్రంగా దగ్గర దగ్గర ఎకరం పైగా ఉన్న వ్యవసాయ భూములు మొత్తం, అగ్రికల్చర్ భూములు మొత్తాన్ని కూడా దురాక్రమణకు గురైంది. కలెక్టర్ గారు దీని మీద దృష్టి పెట్టాలా, వ్యవసాయ శాఖకు సంబంధించిన భూమి ఎంతైతే ఉందో అంతా కూడా వెలుగులో తీయాలా, ఆక్రమణ తొలగించాలని మేము డిమాండ్ చేస్తున్నాం. ఏవో ఆఫీస్ ఆక్రమణలు వెంటనే వ్యవసాయ శాఖ సంబంధించిన స్థలాన్ని ఆక్రమించుకున్న ఆక్రమణలను వెంటనే, వ్యవసాయ శాఖకు సంబంధించిన భూములు ఆక్రమించుకున్న ఆక్రమణలను వెంటనే, వ్యవసాయ శాఖకు సంబంధించిన భూములు ఆక్రమించిన ఆక్రమణలను వెంటనే, వ్యవసాయ శాఖకు సంబంధించిన భూములు ఆక్రమించిన ఆక్రమణలను వెంటనే, వ్యవసాయ శాఖకు సంబంధించిన భూములు ఆక్రమణలను, వ్యవసాయ శాఖకు సంబంధించిన ఆక్రమణలు, వ్యవసాయ శాఖకు సంబంధించిన భూముల ఆక్రమణను, వ్యవసాయ శాఖకు సంబంధించిన భూముల ఆక్రమణను, వ్యవసాయ శాఖకు సంబంధించిన భూముల ఆక్రమణను. పశ్చిమ గోదావరి జిల్లా చింతలపూడి పట్టణంలో స్థానిక హెచ్పీ పెట్రోల్ బంక్ ప్రక్కన గల కాంప్లెక్స్ లో గోపాలకృష్ణ ఆటోమొబైల్ షాపులో ప్రమాదవశాత్తు విద్యుత్ షార్ట్ సర్క్యూట్ కారణంగా అగ్ని ప్రమాదం చోటు చేసుకుంది. పెట్రోల్ బంక్ పక్కన ఉండడంతో స్థానికులు భయాందోళన చెందారు. సకాలంలో అగ్నిమాపక సిబ్బంది మంటలను అదుపు చేశారు. పెద్దారివీడు గుమ్మడికాయ దొంగ ఎవరంటే భుజాలు తడుముకున్నట్లుగా చేసిన అభివృద్ధి చెప్పలేకనే తమ పార్టీ నియోజకవర్గం ఇన్ఛార్జ్ గూడూరు ఎరిక్సన్ బాబు మీద విమర్శలు చేయడం మంచి పద్ధతి కాదని టీడీపీ మండల కన్వీనర్ వెన్నా వెంకటరెడ్డి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ శ్రేణులకు సూచించారు. వచ్చే ఎన్నికల్లో ఎర్రగొండపాలెం నియోజకవర్గం తెలుగుదేశం పార్టీ అభ్యర్థి గూడూరు ఎరిక్సన్ బాబునే పోటీ చేస్తారని, అందులో ఎలాంటి సందేహం లేదని, ముందు మీ మంత్రి ఈసారి ఎక్కడి నుంచి పోటీ చేస్తారో అది చెప్పాలని మండల తెలుగుదేశం పార్టీ కన్వీనర్ వెన్నా వెంకటరెడ్డి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ శ్రేణులపై విరుచుకుపడ్డారు. అభివృద్ధి గురించి నిజంగా మాట్లాడాలని అనుకుంటే బహిరంగ చర్చకు మేము సిద్ధమని, మీరు సిద్ధమేనా అని సవాల్ విసిరారు. ఏమన్నా చేసిందా, ఏ ఊర్లో ఏం చేసిండ్రు? అదే మా ఆ రోజు తెలుగుదేశం ప్రభుత్వం ఉన్న రోజు ప్రతి గ్రామానికి 6 లక్షల కోట్లు 6 లక్షల గ్రామానికి వచ్చి అభివృద్ధి కార్యక్రమాలు జరిగినాయి. మొత్తం సీసీ రోడ్లు అయితే మీ హౌసింగ్ అయితే మీ బోర్లు అయితే మీ మొత్తము 6 కోట్లు ఒక్కొక్క ఊరికి, చిన్న ఊరికి కూడా 6 కోట్లు అభివృద్ధి జరిగింది. ఈ రోజు మీరు ఏదో పెద్దగా గొప్పలు చెప్పుకున్నారు, వచ్చినప్పుడు మేము ఎరగదోస్తామని. మీరు చేసిన పని ఏమన్నా ఒక్కటి ఉన్నదా చెప్పండి, దమ్ముంటే చెప్పండి, సవాల్ చేస్తున్నా. మీకు ఎక్కడైనా ఉందా, ఏ ఊర్లో ఒక్క రూపాయ పని చేసినట్టుగా చూపేయండి, ఛాలెంజ్ చేస్తా నేను. అది మీరు ఎక్కడ ఏం చేయరు, అబద్ధాలు మాత్రం చెప్పుకుంటూ పోతున్నారు. మీ ఇష్టం వచ్చినట్టు ఎక్కడ ఏం చేయరు. మా ఎలక్షన్ బాగుంది, నేను ఏదేదో విమర్శించి మాట్లాడుతున్నారు.
కానీ ఆయన విమర్శించడానికి మీ దగ్గర ఏముంది చెప్పండి, మీరే అభివృద్ధి చేస్తే ఆయన విమర్శించండి, మీరు చేసింది మాత్రం ఒక రూపాయి పని లేదు. నిర్మల్ జిల్లా కేంద్రంలో విజయనగర్ కాలనీలో బీఎస్పీ నాయకులు సమావేశం నిర్వహించారు. ఈ సమావేశంలో వారు మాట్లాడుతూ బహుజనులంతా ఐక్యంగా ఉండాలని, రాజ్యాధికారం కోసం ప్రతి ఒక్కరూ కలిసి పోరాటానికి సిద్ధం కావాలని నిర్మల్ జిల్లా బీఎస్పీ కార్యదర్శి అప్క గజేంద్ర యాదవ్ పిలుపునిచ్చారు. స్వాతంత్రం వచ్చి 75 సంవత్సరాలు చరిత్రలో బహుజనుల నాయకత్వం బలమైందిగా ఏర్పడలేదని, బహుజనులలో నాయకత్వానికి కొద్దిగా లేదు, ప్రతి నాయకునికి వందలు వేల మంది సమీకరించే శక్తి ఉందని, కానీ అవకాశాన్ని సృష్టించడంలో విఫలమవుతున్నారని, ఏకతైటపైకి రావాలని అన్నారు. గౌరవనీయులు పెద్దలు శాంతరమణ గారు, రిటైర్ ఎస్ఐ గారు, గౌరవనీయులు పెద్దలు సిఏ రాజన్న గారికి నా జై భీముడు. ఈరోజు తెలంగాణ తీసుకుంటే బహుజనులు 85% ఉన్న బహుజనులు స్వాతంత్రం వచ్చి 75 సంవత్సరాలైనా గతి లేక ఉన్న మన దగ్గర అధికారం లేదు, అనధికారం, ధనము, డబ్బు లేకపోవడం వల్ల ఎన్నికపోయడము, దాన్ని దృష్టించుకొని కాంచీరామ్ గారు 1984లో బహుజన్ సమాజ్ పార్టీ స్థాపించి 25 సంవత్సరాలు పోరాటం చేసి ఉత్తరప్రదేశ్ అతిపెద్ద భారతదేశంలో ముఖ్యమంత్రి భయంజీ కుమార్ని, మాయావతిని ముఖ్యమంత్రి చేయడం జరిగింది. అలాగనే గౌరవనీయులు ఏదైతే గురుకుల పాఠ చీఫ్ సెక్రటరీ గారు డాక్టర్ ఆర్ఎస్ ప్రవీణ్ కుమార్ గారు, వారు ఎన్నో సేవలు చేసి ఒక లంబాడి తండం నుంచి ఎవరెస్ట్ శిఖరం ఎక్కించి విద్యార్థులని రేపు కాబోయే గౌరవులుగా తీర్చిదిద్దిన గౌరవనీయుల ప్రవీణ్ కుమార్ సారు, వారు పెద్ద మనసుని 7.5 సంవత్సరాలు అది ఉండి ఉద్యోగం ఉండి విరామం చేసి ఇలా బహుజన్ సమాజ్ పార్టీలో 4 నెలలు రాజమండ్రిలో గల హితకారిణి సమాజం ట్రస్ట్ బోర్డు డైరెక్టర్గా ఎన్నికైన కరకొదురు గ్రామానికి చెందిన వైఎస్ఆర్సీపీ సీనియర్ నేత, విజ్ఞాన్ స్కూల్ అధినేత, జర్నలిస్ట్ ఉండు సత్యనారాయణ, బిక్కుబోలు మండలం కోఆప్షన్ సభ్యుడిగా నియమితులైన బిక్కుబోలు జర్నలిస్ట్ షేక్ ఉస్మాన్ బాషాలను పెదపూడి ప్రెస్ క్లబ్ ఆధ్వర్యంలో బుధవారం అభినందన సత్కారం నిర్వహించారు. ఈ సందర్భంగా ఎమ్మెల్యే మాట్లాడుతూ హితకారిణి సమాజం ట్రస్ట్ బోర్డు రాష్ట్ర డైరెక్టర్ పదవికి, మండల పరిషత్ కోఆప్షన్ పదవికి వన్నె తెచ్చే విధంగా వారు బాధ్యతగా పనిచేయాలని ఆకాంక్షించారు. ఎమ్మెల్సీ రవీంద్రబాబు మాట్లాడుతూ సమాజంలో జర్నలిస్టుల పాత్ర చాలా కీలకమైందని అన్నారు. జర్నలిస్టు ఏ విషయంలో నిరుత్సాహపడవద్దని, జర్నలిస్టులకు తాను ఎప్పుడు అండగా ఉంటానన్నారు. అమరయ్య మాట్లాడుతూ జర్నలిస్టులకు ఈ పదవులు ఇవ్వడం చాలా అభినందనీయమని, ఎమ్మెల్యే సూర్యనారాయణ రెడ్డిని అభినందించారు. అనంతరం సన్మాన గ్రహీతలు ఉండు సత్యనారాయణ, ఉస్మాన్ భాషాకు శాలువా కప్పి గజమాల వేసి మిమ్మంటూ అందించి ఘనంగా సత్కరించారు. అలాగే ఎమ్మెల్యే దంపతులకు శాలువా కప్పి గజమాల వేసి సత్కరించారు. చూడండి సార్, అమరాలా చూడండి, కోటి 4-5 కోట్లు. ఓకే సార్, ఓకే, థ్యాంక్ యూ మచ్. ఒక స్నాప్ ఓకే సార్, ఓకే సార్, కొట్టేయాలి కొట్టేయాలి, ఓకే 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 సార్. ఇంత భయానకమైన పరిస్థితిలో ఉపాధ్యాయులంతా ఒక చోటుకు చేరి ధర్నా చేయడం, రేపు వారి వారి స్కూలుకు వెళితే ఎంతమంది పిల్లలకు కరోనా అంటిస్తారు, విద్యాబుద్ధులు నేర్పించాల్సిన ఉపాధ్యాయులు ఇలా చేస్తే ఏంటి, ఇంత భయానకమైన పరిస్థితుల్లో ఉపాధ్యాయులంతా ఒక చోటుకు చేరి ధర్నా చేయడం, రేపు వీరు వారి వారి స్కూళ్లకు వెళితే ఎంతమంది పిల్లలకు కరోనా అంటిస్తారు, విద్యాబుద్ధులు నేర్పించాల్సిన ఉపాధ్యాయులే ఇలా చేస్తే ఏంటి, మానవత్వం మంట గలిసిందా, స్వార్థం కోసం మన పిల్లల్ని మనం బలి తీసుకుందామా, రేపు ఏ పిల్లాడికైనా కరోనా వచ్చిందంటే దానికి బాధ్యులు ఎవరు, ఉపాధ్యాయులే, తస్మాత్ జాగ్రత్త.
గుంటూరు జిల్లాలో మంత్రి ఆదిమూలపు సురేష్ సమావేశం నిర్వహించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ సీఎంతో జరిగిన సమావేశంలో ఉద్యోగులు పీఆర్సీకి అంగీకరించారు. మళ్లీ ఇప్పుడు ఆందోళన చేయడం సరికాదన్నారు. వారికి ఏదైనా ఇబ్బందులుంటే ప్రభుత్వంతో మాట్లాడొచ్చన్నారు. కోవిడ్ కేసులు పెరుగుతున్నా దాని తీవ్రత అంతలా లేదన్నారు. పాఠశాలలకు సెలవులు ఇచ్చే ఆలోచన లేదని స్పష్టం చేశారు. ఎక్కడైనా పిల్లలకు కోవిడ్ వస్తే ఆ పాఠశాల వరకు మూసివేసి శానిటైజ్ చేసిన తర్వాత మళ్లీ ప్రారంభిస్తామని తెలిపారు. యూనివర్సిటీ ఎగ్జామినేషన్ కండక్ట్ చేయకపోతే కండక్ట్ చేయకూడదని చెప్పి హైకోర్టు కోర్టు చేసేది. కోర్టు వారు కూడా చాలా సంతోషంగా ఈరోజు హైకోర్టు వారు కూడా ఈరోజు స్పందించి వాళ్ళు చాలా స్పష్టంగా చెప్పారు. ఈరోజు ఈ యొక్క కోవిడ్ 19 వేరియంట్ ఏదైతే ఉందో అది డెల్టా వేరియంట్ నుంచి ఇప్పుడు జబర్దస్త్ మరియు జీటీవీ అదరింది షోలో నటించిన చమక్ చంద్ర తిరుమల దర్శనానికి వచ్చి స్థానిక ఆలయ సందర్శనలో భాగంగా శ్రీనివాస మంగాపురం కళ్యాణ వెంకటేశ్వర స్వామిని దర్శించుకున్నారు. అనంతరం చంద్రగిరి గ్రామదేవత మూలస్థాన ఎల్లమ్మ ఆలయానికి రాగా చంద్రగిరికి చెందిన బురికాల అసోగ్జీ టీవీ అదరింది షోలో సపోర్ట్ యాక్టర్ చమక్ చంద్ర కుటుంబ సభ్యులకు స్వాగతం పలికి దర్శనం ఏర్పాటు చేశారు. వారికి అమ్మవారి తీర్థ ప్రసాదాలు అందజేశారు. ఈ సందర్భంగా చమక్ చంద్ర మాట్లాడుతూ వైకుంఠ ఏకాదశి సందర్భంగా తిరుమల శ్రీవారిని దర్శించుకుని తిరుపతి మరియు శ్రీనివాస మంగాపురం కళ్యాణ వెంకటేశ్వర స్వామిని దర్శించుకుని చంద్రగిరి మూలస్థానమ్మను దర్శించాలని వచ్చామని తెలిపారు. ఈ సమావేశంలో విలేకరులు మళ్లీ జబర్దస్త్ చేస్తారా లేదా సినిమాలు చేస్తున్నారని అడగ్గా ఈ మధ్య రిలీజ్ అయిన సినిమాలో మంచి పేరు వచ్చిందని ఆచార్య కళ్యాణరామ్ మంచు విష్ణు అల్లరి నరేష్ కొత్త సినిమాలో నటిస్తున్నారని అలాగే తాను ఖాళీగా ఉన్న సమయంలో ఖచ్చితంగా కామెడీ షోలు చేస్తానని తెలిపారు. ఉద్యోగస్తులకు న్యాయం చేయాలని సిపిఐ నారాయణ ప్రభుత్వాన్ని డిమాండ్ చేశారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ అర్ధాంతరంగా చీకటి మాటున్న జీవోను విడుదల చేయడం కరెక్ట్ కాదని దీనిపై జగన్మోహన్ రెడ్డి మరోసారి పునరాలోచించుకోవాలని సూచించారు. ఉద్యోగులు చేస్తున్న ఈ ఉద్యమంలో సిపిఐకి వారికి మద్దతుగా ఉంటుందని నారాయణ హామీ ఇచ్చారు. వాళ్ళకి ఇచ్చిన దానికి రావాల్సిన కావాలంటున్నారు. మాకు రావాల్సింది మేము ఎంజాయ్మెంట్ రైట్ అనుభవించే హక్కు మాకు కావాలంటుంటే మీకు హక్కేడు అనిపిస్తుంది అంటున్నారు. అదేమిటి ఆర్థిక పరిస్థితి గురించి చెప్తా ఉన్నారు. ఆర్థిక పరిస్థితి ఏంటి? 5 విడతల డిఎల్ని మీరు పేరబెట్టుకుని దాన్ని ఒకసారిగా ఇచ్చి 27% 23% ఫిట్మెంట్ తగ్గించి హెచ్ఆర్ఏ 50% తగ్గించి మేము డబ్ల్యూ సెవెన్ చెప్పేసరి చీఫ్ సెక్రటరీ చెప్పంటే ఆ చీఫ్ సెక్రటరీ చదువుకున్నట్టు చదువులేని మూలుకునేవాడు ఇట్లా మాట్లాడతాడా? ఇది చాలా తీవ్రంగా ఖండిస్తున్నాం. మీరు ఒక పక్కనే డబ్బులు ఏమంటారా? సలహాదారులు వరుస పెట్టి అపాయింట్ చేసుకుంటారా? ఒక్కొక్క సలహాదారుడు అచ్చేసి అంబోసాలు తిరుగుతూ ఉంటారా? వాళ్ళని పని బాటు చేయరా? వాళ్ళు మాత్రం వంద ఇప్పుడు నిన్నగా మనం కూడా అపాయింట్ చేస్తున్నారు. మీరు డబ్బులు ఇప్పుడే ఖర్చు పెడతారు విలాసవంతంగా. కష్టపడే డబ్బులు ఎవరు? మేము తీవ్రంగా ఖండిస్తున్నాం. ఇది ఇట్లా జరిగితే రేపు ఎన్జిఓలో ఉండే అన్ని సంఘాలు ఏకమవుతున్నాయి. ప్రత్యక్ష ఆందోళన సాగిస్తారు. దానికి భారత కమ్యూనిస్ట్ పార్టీ సపోర్ట్ చేస్తుంది. అనంతపురం జిల్లా తెలుగుదేశం పార్టీ నాయకుడు స్వర్గీయ పరిటాల రవీంద్ర వర్ధంతి 24వ తేదీన జరగాల్సి ఉండగా అది జరగలేదని పరిటాల సునీత్ అన్నారు. తమ మీద ఇంతటి అభిమానాన్ని ఇప్పటికీ చూపిస్తున్న ప్రజలకు తాము ఎంతో రుణపడి ఉంటామని వారి కోసం నిరంతరం పోరాడతామని వారికి అండదండగా ఉంటామని పరిటాల సునీత్ తెలిపారు. కానీ ప్రతి సంవత్సరం పరిటాల రవి గారు వర్ధంతి కూడా చాలా ఘనంగా పరిటాల అభిమానులు కానీ తెలుగుదేశం కుటుంబ సభ్యులందరూ కూడా వచ్చి పరిటాల ఘాట దగ్గర ఘనంగా నివాళులు అర్పించేవాళ్ళు. కానీ ఈరోజు మనం
పదిహేడవ వర్ధంతి కూడా మనం అదే విధంగా చేసుకోవాలనుకున్నాం. కానీ కొన్ని పరిస్థితుల వల్ల మనం చేసుకో అందరినీ కూడా కలవలేకపోతున్నాం. కరోనా ఎక్కువ ఉంది కాబట్టి ఈ కరోనా వల్ల ప్రజలు ఎవరు కూడా ఇబ్బంది పడకూడదని ఆలోచన చేసి అది కూడా మేము దృష్టిలో పెట్టుకొని ఈ సంవత్సరం 24వ తారీఖు వర్ధంతి ఎక్కడ వాళ్ళు అక్కడ చేసుకోమని కూడా మేము కూడా కుటుంబం తరపున నేను కూడా కోరుకుంటున్నాను. కరోనా నిబంధనలు కూడా మీరు పాటిస్తూ అందరూ కూడా మాస్కులు ధరిస్తూ ఎక్కడ వాళ్ళు అక్కడ పరిటాల రవి గారికి ఘనంగా నివాళులర్పించాలని నేను కోరుకుంటున్నాను. వెంకటాపురం కూడా మీరు రావాలనుకోకుండా అక్కడే ఉండి ఎవరు ఏ ప్లేస్లో ఏ విలేజ్లో ఉంటారో వాళ్ళు అక్కడే పరిటాల రవి గారి వర్ధంతి కూడా జరుపుకోవాలని ప్రత్యేకంగా ఒక పరిటాల రవి గారి భారీగా మిమ్మల్ని అందరినీ కూడా నేను కోరు. ఇవి బులెటిన్ విశేషాలు. నమస్కారం.